ހޮންކޮން، ސްޕެއިން. އެކަހަލަ ކަންތައް ކުރާނީ އެމެރިކާ މީހުން. އެމެރިކާ މީހުން އެކަހަލަ އެއްޗެއް ވެއްޖެ އުފައްދާ. ދިވެހިރާއްޖޭގެ ވަކި ފަރާތަކަށް ބުރަ ނުވާ މުސްތަގިއްލު ޕްރޮސިކިއުޓަރ ޖެނެރަލް ހުންނަވާނެ ކަމަށް ބަޔާން ކޮށްފައި ވަނީ ގާނޫނު އަސާސީގެ ކިތައް ވަނަ މާއްދާގަ؟ 220 ވަނަ މާއްދާ. ޔަގީންތޯ؟ ޔަގީން. ޔަގީން. ބަރާބަރު. ސަރުކާރުގެ މައިގަނޑު ފަސް ވައުދަކީ ކޮބައިތޯ؟ ސަރުކާރުގެ މައިގަނޑު ފަސް ވައުދަކީ ބޯހިޔާވަހިކަން، ދަތުރުފަތުރު. ރަނގަޅު. އެއްޗެހީގެ އަގުހެޔޮކުރުން. އެހެން. ރަނގަޅު. ބޯހިޔާވަހިކަން ކީ ދެއްތޯ؟ އަދި ދެ ކަންތައް. މި ކުއްލިއަކަށް ހަނދާން ނެތިއްޖެ އިނގޭތޯ. ނާށިގަނޑު ހިފައިގެން އުޅެން. މި އެންސްޕާ. އެންސްޕާ. ރަނގަޅު، ރަނގަޅު. އެންސްޕާގެ ނިޒާމް. ދެން އަނެއް ކަމަކަށް. އަޅުގަނޑު ވާހަކައިގެ ތެރޭސް އެ ވާހަކަ ކޮންމެސް ވަރަކަށް ކަންކަމުން ދަހިވެތިވުން. ދަހިވެތިވުމޭތޯ؟ އާދަޔާ ޚިލާފު ކަމަކަށް މާ ބޮޑަށް މީހާ ދަހިވެތިވުމުން ސަލާމަތް ކުރުން. އަޅުގަނޑު ކަމެއް ގޮތުގަ ސޭ. މަސްތުވާތަކެއްޗަށް ހުރި. މަސްތުވާތަކެއްޗަށް ހުރި ދޮރުތައް ބަންދުކުރުން. އަޅުގަނޑު ގުޅުން ހުރި ކަމެއް. އަޅުގަނޑު ކޮންމެސް ވަރެއް ވާހަކަ ދައްކައިފި. ޝޭ އަޅުގަނޑު އެބަ އިނގޭތޯ ފޮޓޯއެއް. ފޮޓޯ މިވަނީ ހަމަ ރާއްޖޭގެ ވަރަށް ފާހަގަކުރެވޭ ވަރަށް މަޝްހޫރު ބޭފުޅެއް އިނގޭތޯ. އަޅުގަނޑު ޝައިމާ އަރުވާނަން ހަތް ފުރުސަތު. އަޅުގަނޑަށް ކުރައްވަންވާނެ ކްލޯޒްޑް ސުވާލެއް. އަޅުގަނޑު އާއެކޭ ނުވަތަ ނޫނެކޭ ދަންނަވާނެ. ސުވާލު، ޖަވާބު ދިމާކުރާ ފޮޓޯ ފެނިވަޑައިގަންނަވާނެ. އާދެ. މީ އަންހެނެއްތޯ އަންހެނެއްތޯ؟ ނޫން. ފިރިހެނެއްތޯ ދެއްތޯ؟ ޔަގީން. މީ ކުޅިވަރުގެ މީހެއްތޯ؟ ކުޅިވަރުގެ މީހެއް. ދޭ. ކުޅިވަރުގެ މީހެއް. 100% ކުޅޭ ހަމަ ފުދޭ ވަރަކަށް ގަދަ. ކުޅުނު، ކުޅޭނެ ވެސް މެދެ މިހާރު ކޮންމެސް ކަހަލަ. މީ ކުޅިވަރުގެ މީހެއް. ކިޔަދޯ؟ ކުޅިވަރުގެ މީހެއް. ކުޅިވަރުގެ މީހެއް. ރާއްޖޭގެ މި ގައުމީ އެވޯޑެއް ހާސިލްކޮށްފަ ހުރި މީހެއް. ސުބްޙާނަﷲ. ގައުމީ އެވޯޑެއް ލިބިވަޑައިފަ ނޯންނާނެ ކަމަށް ނުކެރޭނެ ދަންނަވާކަށް. އެހެން. ނުކެރޭނެ ދަންނަވާކަށް. އެކަމަކު އަނެއް ގޮތަށް އަޅުގަނޑަށް ކަންނޭނގެ އެނގިފައި. ފުޓުބޯޅަ ކުޅުންތެރިއެއްތޯ؟ ޚިދުމަތް ކުރުމުގެ ގޮތުން ފަހަރެއްގަ ލިބިވަޑައިފަ އޮވެދާނެ. ފުޓުބޯޅަ ކުޅުއްވި. ފުޓުބޯޅަ ކުޅުއްވި. ކުޅުއްވި، ކުޅުއްވި. ކުޅުއްވި. މިހާރު ރިޓަޔަޑްތޯ؟ މިހާރަކަށް ނުކުޅުއްވާ. ފުޓުބޯޅައެއް ނުކުޅުއްވާ ގައިމުވެސް މިހާރު. މިހާރު ކަސްރަތު ކުޅުއްވާތޯ؟ އަމަލީ ގޮތުން މިހާރު ގޭގަ އަނެއް ގޮތަށް ނުކުރައްވާ ކަމެއް ނޭނގެ. އެކަމަކު އަމަލީ ގޮތުން މިހާރު. ހާދަހާ ބޮޑު ފުޅާ ދާއިރާއެކޭ ދެއްތޯ؟ މި އަމަލީ ގޮތަކުން. އަމަލީ ގޮތުން މިދެން މިހާރު ކަމެއްގަ ފިޒިކަލީ އެކަމުގެ ތެރޭގަ އުޅުއްވާކަށް މިހާރު ހިޔެއް ނުވޭ ވަގުތު ލިބިވަޑައިގަންނަވާނެ. ވިޔަފާރި ކުޅުއްވާ ބޭފުޅެއްތޯ؟ އަސްލު ވިޔަފާރި ބޭފުޅެކޭ ނުދެންނެވޭނެ އަޅުގަނޑަކަށް. ހަތެއް ހަމަވި ދެން. ހަތެއް ހަމަވި ދެން ހަމަ ވައިލްޑް ގެސްއަކަށް ދާން ޖެހޭނެ. މި މުހައްމަދު ކަލީމްތޯ؟ ކީއްކުރާނީ ދޯ ދެން މި ފަހަރު. އެ ވެދާނެ ދެން. އަޅުގަނޑު ގަނޑަކަށް ގޯސް ޖަވާބެއް ދެއްވުނުތޯ؟ އިނާމެއް ނުލިބޭ. ހިޔެއް ނުވޭ އިނާމެއް ލިބުނު. އަމަލީ ގޮތުން ކުޅިވަރުގެ ތެރޭސް މިހާރަކު. މިހާރު ކަސްރަތު ކުޅުއްވާ. ޝަމީމް ވަރަށް ވަރަށް މިގޮތަށް ބައްދަލުވި. ހާމިދު އަބްދުލް ފައްތާޙް، އަނެއް ޝަމީމްގެ ބޭބެ ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހުކުރު ދުވަހު މިގޮތަށް ވަޑައިގެން ދެއްވީ. ތި ކާމިޔާބު އިނގޭތޯ؟ އަނެއް ދަތުރު. ޝުކުރިއްޔާ. ބައްލަވަމުން ތިޔަ ގެންދަވަނީ ހުކުރު ދުވަސް މަސްއޫލާއިން. މި ހަފްތާގެ އެސްއެމްއެސް ސުވާލު. ޑީއާރްޕީގެ އެތެރޭގަ އުފެދިގެން އުޅޭ މައްސަލައިގެ ޒިންމާ އުފުލަންޖެހޭ ފަރާތަކީ ޒައީމް މައުމޫން ނުވަތަ ލީޑަރ ތަސްމީން. ތިބޭފުޅުން ވޯޓް ދެއްވުމަށް އެސްއެމްއެސް ކުރައްވާނީ އެޗްއެމް ސްޕޭސް މައުމޫން ކަމުގަ ވާނަމަ އެމް ނުވަތަ ތަސްމީން ކަމުގަ ވާނަމަ ޓީ ޖެއްސެވުމަށްފަހު 344ކަށް. ތިބޭފުޅުންގެ ވޯޓަށް އަޅުމެން ހުޅުވާލި ސުވާލު ދެންމެ ތިބޭފުޅުން ތި ބެއްލެވީ. އަދި ޕްރޮގްރާމް ހިސާބުން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުމެން ކޮންމެ ހަފްތާއެއްވެސް ދުނިޔޭގެ ޚަބަރު ފަތުރާ ވަސީލަތްތަކުން އަޅުމެންނަށް ފާހަގަކުރެވޭ ޚަބަރުތަކުގެ ތެރެއިން އެއް ޚަބަރެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން. އަދި މި ހަފްތާގެ އަޅުމެންނަށް ކަމުދިޔަ ޚަބަރު ބައްލަވާލައްވާ. ދިރިހުރުމުގެ އެއްވެސް އުއްމީދެއް ނެތި 4 އަހަރުގެ މި ކުޑަކުއްޖާ މީގެ 4 މަހެއްހާ ދުވަސް ކުރިން އުޅެމުން ދިޔައީ ލައިބީރިއާގަ. 5000 މޭލު ދިގު ދަތުރެއް ކަޑަތު ކުރުމަށްފަހު، ސެންޓް ލުއިސަށް ޕެޓްރިކް ގެނެވިފަވަނީ އޭނާއަށް އެކްސިޑެންޓަކުން ދިމާވި ހާދިސާއަކަށްފަހު، ސިއްހީ ހާލަތު ވަރަށް ބޮޑަށް ދަށަށް ގޮސް، ދިރިހުރުމުގެ އުއްމީދު ގެއްލިފަވާ ހާލަތެއްގަ. ޕެޓްރިކަށް ވަނީ ފެންކަމަށް ހީކޮށް އޮޅިގެން ސާފުކުރަން ގެންގުޅޭ ބާވަތުގެ ކެމިކަލެއް ބޮވި، ގޮހޮރާ މައިދާގެ ބޮޑުބައެއް ފިހިފަ. ކާއެއްޗެހި އެއްގޮތަކަށް ވެސް ނުކެވި ގިނަ ދުވަސްތަކެއް ވާން ފެށުމުން މުޅި ހަށިގަނޑު ނިކަމެތިވެ އަނަރޫފަ ވެފަ. މި ޚަބަރު ސެންޓް ލުއިސްގަ ހުރި ވޭން ސްޕްރީއަށް އޭނާއެކު މަސައްކަތްކުރާ ލައިބީރިއާގަ އެވަގުތު ހުރި ރައްޓެއްސަކު އެންގުމުން ވޭން ވަނީ ލައިބީރިއާއަށް ގޮސް ޕެޓްރިކަށް އެހީތެރިވެދީފަ. އަދި ސެންޓް ލުއިސަށް ޕެޓްރިކާ އޭނާގެ މާމަޔާއެކު ވަނީ ގެނެފަ. ފީޑިން ޓިއުބްގެ އެހީގަ ޕެޓްރިކަށް 2 މަސް ވަންދެން ކާއެއްޗިއްސާ ފެން ދިނުމަށްފަހު، އޮޕަރޭޝަން ކުރެވޭވަރަށް ސިއްހީ ހާލަތު ރަނގަޅުވުމުން ޑޮކްޓަރ ބްރެޑް ވަނީ މައިދާގެ ބޮޑު އޮޕަރޭޝަނެއް ހިލޭ ކޮށްދޭން ނިންމާފަ. އަހަރެން މި ޚަބަރު ލިބުމުން ވަރަށް ދެރަވި. އަދި އަހަރެންނަށް ޕެޓްރިކް ރަނގަޅު ކުރެވޭނެކަން އެނގޭ. އަދި ޕެޓްރިކްގެ ފުރާނަ ސަލާމަތް ކުރެވެން އޮއްވާ އެކަން ނުކޮށް ދޫކޮށްލުމަކީ ވެސް ހާލަތެއްގަ ކުރެވޭނެ ކަމެއް ނޫން. ޕެޓްރިކްގެ ގޮހޮރާ މައިދާގެ ބައެއް ނަގާ އެހެން ބައެއް ގުޅުވުމަށް ކުރެވުނު 8 ގަޑިއިރުގެ ދިގު އަދި ކާމިޔާބު އޮޕަރޭޝަނަށްފަހު، ޕެޓްރިކްގެ ހާލު މިހާރު ވަނީ މުޅިން ރަނގަޅުވެފަ. އަދި ކުރިއެކޭ އެއްފަދައިން ކައިބޮއެ ހަދަން ފެށުމުން ޕެޓްރިކްގެ ރޫފަ ރަނގަޅުވެ މިހާރު އެނބުރި ރަށަށް ދިޔުމަށްޓަކާ ދިގު ދަތުރަކަށް ވަނީ ތައްޔާރުވެފަ. އަދި ހަފްތާ އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން ޚަބަރު ދެމެ ތިބޭފުޅުން ތި ބެއްލެވީ. އަދި ދިވެހި ވީޑިއޯ މި ބައިގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދޭ ބައިގަ ފެނިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ސިޔާސީ މަސްރަހު ފާހަގަކުރެވޭ ފަރާތްތަކެއް. ބައްލަވާލައްވާ. މީ މައުމޫން ސަރުކާރުގެ ބަންޑާރަ ނައިބުކަން ކުރެއްވުމަށްފަހު، އެ މަޤާމުން އިސްތިއުފާ ދެއްވާ، އޭރުގެ ސަރުކާރާ އިދިކޮޅު ފަރާތްތަކާއެކު މަސައްކަތް ފެއްޓެވުމަށްފަހު، ރައީސް ނަޝީދު ވެރިކަމަށް ގެނައުމަށް އުފެދުނު އިއްތިހާދުގަ އެންމެ އިސްކޮށް މަސައްކަތް ކުރެއްވި އެއް ބޭފުޅެއް ކަމުގައިވާ ޑޮކްޓަރ ޙަސަން ސަޢީދު. އާދެ، އިއްތިހާދުގެ ރިޔާސީ ކެންޑިޑޭޓް ވެރިކަމަށް ވަޑައިގެންނެވުމަށްފަހު، އަލުން 2 އަހަރު ބައިގަ އިތުރު ރިޔާސީ އިންތިޚާބެއް ބާއްވާނެ ކަމަށް ވިދާޅުވި ވާހަކަފުޅާ، އަދި އެކަމުގެ ސަބަބުން ދިވެހިންނަށް ހުރި ރަނގަޅު އެތައް ފުރުސަތުތަކެއްގެ ވާހަކަ. އަޅުގަނޑުމެން ގުޅިފައިވާ އިއްތިހާދުގެ ފަރާތުން މިހާރު ރިޔާސީ އިންތިޚާބުގެ ދެވަނަ ބުރުގަ ވާދަކުރައްވާ ބޭފުޅާ ވަނީ ވިދާޅުވެފަ، 2 އަހަރާ ބައި ތެރޭގަ އާ ރިޔާސީ އިންތިޚާބެއް ބާއްވާ ދޭނެ ކަމަށް. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް އާ ފުރުސަތެއް އެބަ ލިބޭ. ބިރުވެރިކަމެއް ނެތި، ކަންބޮޑުވުމެއް ނެތި، ވިޔަފާރި ބަނގުރޫޓު ވެދާނެ ކަމުގެ ޖެހިލުމެއް ނެތި، އެބަޔަކު ބޭނުންވާ ބަޔަކަށް ވޯޓު ދީގެން އާ ރައީސުލްޖުމްހޫރިއްޔާއަކު އިންތިޚާބު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ 2 އަހަރާ ދުވަސްކޮޅެއް ތެރޭ އެބަ ލިބޭ. މި ފުރުސަތު އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް ލިބޭނީ މި ފަހަރު ބަދަލަކަށް ވޯޓު ދީގެންނޭ. މި ފުރުސަތުގެ ބޭނުން ނުހިފައިފިނަމަ، ކުރިއަށް 5 އަހަރު ކީއްކުރަންތޯ 10 އަހަރު ވަންދެން ވެސް އަޅުގަނޑުމެންނަށް މި ފުރުސަތުން މަޙްރޫމް ވެގެން ދާނެ. އެހެން އަޅުގަނޑު ސަޕޯޓުން އަދިވެސް އެއްފަހަރު ބަދަލަކަށް ވޯޓު ދެއްވާށޭ. އެ ބަދަލަކީ ފެށުމެކޭ، އިރާދަކުރެއްވިޔާ އެ ރަނގަޅު ފެށުމަކަށް ވާނެ. މީ އެދުވަހު އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް އަދި މިއަދު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު. އާދެ، މިއަދު ޢަމަލުކުރަމުން މިދާ ފެހި ޤާނޫނުއަސާސީ ތަޞްދީޤުކުރުން ލަސްވެގެން ދާނަމަ، ކަންކުރައްވާނެ ގޮތުގެ ވާހަކައިގެ އިތުރުން އެތައް ވާހަކައެއް. އަޑުއައްސަވާލައްވާ. ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވަންވީ އެއްޗަކީ، އެބޭފުޅާ ލައްވާ އަޅުގަނޑުމެން އެ ޤާނޫނުއަސާސީ ތަޞްދީޤު ކުރުވާނަން. މައުމޫނުގެ އުނގުގަ، މައުމޫނުގެ އުނގުގަ މިއަދު އެއޮތީ އެބޭފުޅާޔަށް އުފުލޭނެ އެންމެ ބުރަ، އެންމެ ބަރު ފޮތް، ޤާނޫނުއަސާސީ. އެ ގިނަ ދުވަހު އަތުގަ ބާއްވަވައިގެން ކަންކަން ކުރިއަށް ގެންދެވޭނެ ކަމަށް ޚިޔާލު ކުރައްވަނީ ނަމަ، ތިޔަ އުޅުއްވަނީ ހުވަފެނެއްގަ. އަޅުގަނޑުމެން ތި ޤާނޫނުއަސާސީގެ ކޮންމެ މާއްދާއެއް، އޭގެން ކޮންމެ މާއްދާއެއްގަ ކަނޑައަޅާންވީ ބަސްތައް ކަނޑައެޅުމަށްޓަކާ މިރާއްޖޭގެ ރައްޔިތުން ސީދާ ހަރަކާތަށް ގޮސް، މަދަނީ ބަސްނޭހުމުގެ ތެރެއިން އެ ޤާނޫނުއަސާސީ ކާމިޔާބުކޮށްފަ އެވަނީ. ރައީސް މައުމޫނަށް މިއަދު އެ ޤާނޫނުއަސާސީ ތަޞްދީޤު ކުރުމަށް އަޅުގަނޑުމެން ނުނުކުންނާނެ ކަމަށް ހީފުޅު ވަދެއްވަންޏާ ތިހުންނެވީ ވަރަށް ބޮޑަށް އޮޅިވަޑައިގަންފަ، އެއްގޮތަކަށް ވެސް ތިހެން ނުހުންނަވާތި. އަދި އަޅުގަނޑުމެންގެ އެސްއެމްއެސް ސުވާލު ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އެސްއެމްއެސް ސުވާލު މިހާރު ނަތީޖާއެއް ގޮތުން ގިނަ 77% މީހުން ބުނަމުން މިދަނީ މައުމޫން އަބްދުލް ގައްޔޫމް ކަމަށް، 24% މީހުން ބުނަމުން މިދަނީ ތަސްމީން ކަމަށް. އަދި ތިބޭފުޅުން ވޯޓު ދެވުމުން ގެންދެވޭ އަދި ނަތީޖާ ފަހަރެއްގަ ބަދަލުވުމަކީ އެކަށީގެންވާ ކަމެއް. އަދި މި ހިސާބުން އަޅުގަނޑުމެން އިންޓަރނެޓް ވީޑިއޯގެ ބަޔަށް މިދަނީ. އަދި ޔޫޓިއުބުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ކޮންމެ ހަފްތާއަކުވެސް އަޅުގަނޑުމެންނަށް ކަމުދާ ވީޑިއޯތަކެއް ހޮވާލާފަ އޭގެ ތެރެއިން ތިބޭފުޅުން އެންމެ ބައްލަވާ ހިތްޕުޅުވާ ކަހަލަ ވީޑިއޯތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށް. ބައްލަވާލައްވާ. އަޅުގަނޑުމެންގެ ތެރެއިން މިފަދަ މުބާރާތެއް ނުދެކެން. އެހެންނަމަވެސް މިފަދަ މުބާރާތެއް ބޭއްވުން މީ ހަމަ ތަފާތު ކަމަކަށް ނޫނީ ނުވާނެ. ދޮގެއްތޯ؟ C'est à nous, Jimmy. Tout repose sur toi, fiston. Tu fais exactement comme dans le garage. Allez, vas-y, va. Allez, allez, allez. ގިނަ ޑާންސްތަކުގަ އާދަޔާ ޚިލާފު ކުޅަދާނަ ހުނަރުތައް އެކުލެވިގެންވޭ. ދޮގެއްތޯ؟ މިފަހަރުވެސް ވަރަށް ތަފާތު އަދި އެހާމެ ކުޅަދާނަ ހުނަރުތަކެއް. ބައްލަވާލައްވާ. މީ ތިޔަބޭފުޅުންގެ ހަންގަނޑު ޗެކްކޮށްލެއްވުމަށްވެސް ރަނގަޅު ފުރުސަތެއް. ތައްޔާރުތޯ؟ Oh my, turn around, gal. Let them see you behind as well. Just. Have you ever seen anything more, Gary? Give me some more. Did you bet? Now that is what. Good. Oh man, look, he's got a Forest. He supports Forest. Can the camera see? Show me a Forest thing. Could you imagine if Forest just އަޅުގަނޑުވެސް ބަލާލަން ބޭނުން ކިހިނެއްތޯ ވަނީ. މާބޮޑު ވަރަކަށް ނާރޭ. އަދި އަޅުގަނޑުމެންގެ އެސްއެމްއެސް ސުވާލުގެ ނަތީޖާ ތިބޭފުޅުންނަށް މިހާރު މި ދަންނަވާދެނީ. ނަތީޖާ ފުރަތަމަ ސުވާލަކީ ޑީއާރްޕީ އެތެރޭގަ އުފެދިގެން އުޅޭ މައްސަލައިގެ ޒިންމާ އުފުލަން ޖެހޭ ފަރާތަކީ ޒައީމް މައުމޫނުތޯ ނުވަތަ ލީޑަރ ތަސްމީނުތޯ؟ އަދި މައުމޫނު ކަމަށް 80% މީހުން، ތަސްމީނު ކަމަށް 20%. އަދި ތިބޭފުޅުން ވޯޓު ދެއްވާފަ ގޮތް. އަދި މިއަދުވެސް ތިބޭފުޅުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވީތީ ނިހާޔަތަށް ޝުކުރު އަދާކުރަން. އެސްއެމްއެސް ފޮނުވި ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. އަންނަ ހަފްތާވެސް އަޅުގަނޑުމެންގެ ހަމަ މި ޕްރޮގްރާމް ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން. އަދި ކުރީބައި ތިބޭފުޅުން އެކަމަށްޓަކާ ޝުކުރު އަދާކުރަމުން ރައްޔިތު މީހާގެ ބަހުން އަޅުގަނޑުމެންގެ މިއަދު ޕްރޮގްރާމް ނިންމާލާނީ. ވައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު އެންމެ ކަންބޮޑުވާ ކަމަކީ މި އައިހުގެ ކަންތައް އައިސް ނުލިބޭތީ އެކަމާ. އެކަމުގެ ހައްލަކަށް ވާނެ އަޅުގަނޑުމެން އައިސް ގަންނަން ލިބުމެއް ނޫން، ގަންނަން ވެސް ނުލިބޭތީ އަޅުގަނޑު އެންމެ ކަންތައް ބޮޑުވަނީ. ތައުލީމު އަޅުގަނޑުމެން ރަށުގަ ވާހަކަ ތައުލީމު ކަންތައް ވަރަށް ދަށްކޮށް އުޅެނީ. ދެން އަޅުގަނޑުމެން މާލޭ ކުދިން ގެނެސް އެހެން ކިޔަވައިދޭ ހަދަނީ. އެ ދެން ވަރަށް ކަންތައް ބޮޑުވާނެ. ދެން ތައުލީމާ ނުލާ ނެތި އުޅެވޭ ވެސް. އެހެން ތައުލީމު ލިބިގެންތަ އުޅެވޭނީ ވެސް. އެކަމާ ނުލާ އެއްވެސް ކަމެއް ކުރެވޭ މިސާލަކަށް މި ދެރަ ކަންތައް މަސްވެރިކަން ވެސް ކުރެވޭކަށް ނެތް ތައުލީމު ނުލިބި ވާހަކަ. މިހާރު ދިރިއުޅުމުގަ އެންމެ ބޮޑަށް ކަންބޮޑުވާ މައްސަލައަކީ އަޅުގަނޑުމެންނަކީ ރެޔާ ދުވާލު ކަނޑުމަތީގަ މަސައްކަތް ކުރާ ބައެއް. އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗަކަށްވުރެ ތަކެތީގެ އަގު ބޮޑުވެ އިންތިހާއަށް އަތްނުފޯރާ ވަރަށް ދަނީ. އަޅުގަނޑުމެންނަށް ލިބެނީ މި ހަފްތާއަކު 2000 ރުފިޔާ މި އާމްދަނީގެ ގޮތުގަ މަސްވެރިކަމުން. މަސްވެރިކަމުގެ ނަފާ އެހާ ކުޑަވީމަ. ދެން ބަލަން ޖެހިފަ ތިބި ފަސް ކުދިންނާ އަނބަކާ މަންމަޔާ ބައްޕަޔާ. އެހެންމަ މިއަށްވުރެން އަގު ދަށްކޮށް ވާހަކައަކީ އަޅުގަނޑުމެންނަށް އަތްފޯރާ ފަށުގަ ތަކެތި ހުންނާނަމަ އަޅުގަނޑަށް މި ލިބޭ އެތިކޮޅަކުން ފުއްދާލައިގެން އުޅެވޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން އަދިވެސް މިއުޅެނީ ބޯހިޔާކޮށްލާނެ ގެދޮރެއް އެއްޗެއް ވެސް ނެހެދިގެން ހާލަތު ހުރި ގޮތުން. އެއީ ފަސް ކުދިންނަށް ތައުލީމް ހާސިލް ކުރަން ފުދޭވަރަކަށް ހަރަދު ދޭ. މާލޭގަ ގްރޭޑް 7 ކިޔަވަމުންދާ ދޮށީ އަންހެން ކުއްޖާ ވެސް ހުންނާތީ. އޭނައަށް ވެސް މަހަކު 10000އެއްހާ ރުފިޔާ ހަރަދުވަމުން މިދަނީ ތަނެއްގަ ކުއްޔަށާ އެއްކޮށް. އެހެންމަ އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ދަތި ކަމަކީ އެއީ ތަކެތީގެ އަގު ބޮޑުކަމުން. އެންމެ ކަންބޮޑު މިހާރު ބޯފެނުގެ މައްސަލަ. ބޯފެން ނެތީ އެއްވަރަކަށް ވެސް. އެއީ މީ ކުރީގަ ރާއްޖޭގެ އެންމެން ވެސް ހަމަ ވަޅުފެން، އެއްބައި މީހުން ވަޅު ކޮނި، އަނެއް ބައި މީހުން ވަޅު ނުކޮނި. ވަޅުފެން ބޮއެ. މިހާރު އެކަހަލަ ފެންކޮޅެއް ބޮއެ އެއްވެސް މީހަކު ނޫޅޭ. މުޅިން ވެސް ބުނީ ވާރޭ ވެދޭ، ވާރޭ ނުވެދޭ މަދެދި 4 މަސް ދުވަސް ވީ މި ރަށުގަ އެއްވެސް ވަރަކަށް ބޯފެނެއް މިހާރަކު.